손님이 누가 이렇게 얘기해줘? 안 온다니까? 안 오는 것만이지. 난 손님이 아니니까 얘기해주는 거야. 아니 간절함이 없어. 나 같으면 가서 충격을 받았으면 그 다음날도 또 갔을까? 가서 사진 찍고 아 세상에 물어봐도 동태전 어때요? 글쎄 거기가 얇았던 것 같아요. 채송이 어때요? 거기 얇고 길었던 것 같아요. 이런 무책임한 소리가 어딨어. 이렇게 하면 망해. 솔직히 두 사람이 배고플 거 아니야. 망해가기 직전인 가게인데 두 사람한테 유명한 전집을 가르쳐줘서 잘 되는 집을 가르쳐줬으면 두 사람이 다시 제주도 갔다 왔으면 갔다 와서 그 다음날에도 가서 보고 사진 찍고 자료 재보고 포장해와서 비교해봤을 거 아니에요. 우리 집이 뭐가 문제인지. 간절함이 없어.